วัสดีครับ หากินแบบบ้านๆ ครับ วันนี้พาพี่น้องมาหายามเบ็ดครับ ตอนเช้า ฝนตกรินนะครับ ฝนตกรินนะครับ ใส่ไป ใส่แต่ทางหั้นมาครับ มาเลาะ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 มานำหมดนี่ แล้วก็ไปทางนี้ครับ สุดทางนี้ ไปทางนี้ เบ็ด 40 หลังนี่แหละครับ ไปครับ ไปลุ้นกันครับ ว่าสิเป็นจังใดครับ เช้านี่ เอาเบ็ดคันมาปัก เปลี่ยนโซนครับ เปลี่ยนโซน หลังจากก่อนหน้านี้เขาใส่โซนทางพุ้นครับ ทางพุ้น ไกลๆ พุ้นครับ เอาเปลี่ยนโซนมาทางนี้ครับ เปลี่ยนโซนลองเบิ่งสิเป็นจังใดครับ สิหมานบ่พี่น้อง ไปลุ้นนำกันครับ ใส่เปลี่ยนโซน แล้วมันสิคือบ่ครับ ลุ้นนำกันครับ ว่าสิเป็นจังใดมื้อนี้ พาพี่น้องมาลุ้นเบ็ดตอนเช้าครับ ฝนก็ตกรินครับ เมื่อคืนนี้ก็ได้ โอ้ย พี่น้องคือเงียบแต่ละ หลังแรกก็คือจังเงียบ ใส่ไปนี่ โอ้ย เหงื่อหอดยังคือเก่าครับ มื้อนี้ เหงื่อยังคือเก่าซ้ำ โอ้ย คือบ่ละ โซนนี่ โอ้ย พี่น้องเอ้ย โซนนี่เป็นจังใด คือบ่ อ่ะครับผม ลุ้นต่อมา หลังนี้ หลังนี้ก็เงียบเด้อครับเนี่ย โอ้ย มันสิคือบ่ล่ะ พี่น้อง คือเงียบดีแท้ มันสิคือบ่ มันคือเงียบดีแท้ โอ้ย เงียบดีแท้ล่ะ เออ ลุ้นนำกันนะครับ ยามอย่างเร็วเลย ฝนตก ฝนตก พี่น้อง หลังนี่ส่งหมูกนะครับ นี่ครับ เป็นนะ อู้ พี่ครับพี่น้อง เอาแล้ว เอาแล้ว ปลา ปลางูเหลือมคือเก่านะครับเนี่ย โอ้ ครับครับครับ มาแล้วครับ มาแล้ว ตัวหนึ่งแล้ว เฮ้ยเฮ้ยเฮ้ย ปลางูเหลือมคือเก่านี่พี่น้อง นี่ครับ ได้มาแล้วครับ หนึ่งตัวครับ ตัวหนึ่งตัวครับ หนึ่งตัว แถวนี้ ฝั่งทางนี้คือมีปลานี่วะครับ ปลากระสง โอ้ พี่น้อง หลังนี่เอาอีกแล้วครับ อยู่บ่น้อ คือเป็นจังซี่วะ พี่น้องลุ้นนำกัน ลุยน้ำมันโง่ลงโค้งเลยครับ บ่อยู่ครับ หยังน้อยเห็ดปลาไหลคือ ปลาไหลคักๆ ผมว่า เห็ดเบ็ด ไปครับผม เอ้ย เอาผมใส่ไปนี่นำหน้า เอา คือเงียบล่ะ บัดทีนี้ อันนี้ก็บ่ถืกเด้อครับ โอ้ย เงียบแล้วเนาะ ไป ไปครับพี่น้อง นี่หลังหนึ่ง โอ้ย ห้อยปลาสวิงอยู่ครับเนี่ย สวิงเบ็ด สายเบ็ด เอา แต่ว่าบ่ถืกครับ ลุ้นกันพี่น้อง ลุ้นกันยาวๆ ครับ หลังนี้ก็บ่ถืก โอ้ นี่ครับ เงียบกริบเลย โอ้ เป็นจั่งใดล่ะน้อง บาดทีนี้ คือเงียบแท้ล่ะครับพี่น้องเอ้ย ถืกหลังเดียวเงียบเลย ผมใส่ไว้นี่ไปใส่วะ เบ็ด โอ้โห โอ้โห พี่น้อง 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 แม่นหยังล่ะ เบ็ดใส่ไว้นี่ครับ ใส่ไว้นี่ โอ้ พี่ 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 ผมสิเบิ่งอันนี้พี่น้อง เบ็ดผมมาอยู่พี้ เบ็ดผมมาอยู่พี้ นี่ครับ คือมาอยู่นี่ มาคล้องอยู่นี่ครับ มันอีหยังล่ะครับ เบิ่งนำกันครับ มันอีหยัง นี่ครับพี่น้อง อู้ บักช่อน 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 บักช่อนแม่นบ่ เดี๋ยวผม นี่ครับ หัวอุ้มลุ่มอยู่นี่ เฮ้ย นี่ เอาละครับพี่น้อง โอ้ย เดี๋ยวดึง เขาเอิ้นว่าไงวะ ดึงมาใส่ไอ้นี่เลยครับ ใส่วิงเลย เดี๋ยวนะครับ กดก่อนบาดที่นี่ โอ้ย หมากเบ็ดสอดจังสี่บาดที่นี่ แล้วครับ ยัดลงถุงก่อนครับ มันสิบ่ได้กิน เขียวมันกัดคนนำครับ โอ้ย คือกินเลย เอาละครับ นี่ครับพี่น้อง สวยๆ ครับ สวยๆ เอ้ย ว้าย เบ็ดหาย ถอนบ่เลิกครับ เอ้ย เสียบบ่เลิก มันก็เลยถอนคือ เอาละครับพี่น้อง ปลาค่อมาแล้วครับ ไปครับผม เข้าหม่องนี้บาดที่นี่ ต้องเอาวิงมานำครับ อู้ พี่น้อง นี่ครับ นี่ครับ เห็นบ่ครับนี่ พันอยู่นี่ครับนี่ ปลาหยัง ปลาหยัง เดี๋ยวครับ อุ้ย ผมต้องใส่แนวส่วนครับ ส่วน อย่ามันหลุด เอายิงมาส่วนนะ เดี๋ยวเด้อ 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 เกี่ยวพอดี ส่วนบ่ได้ จับซะก่อนครับ จับซะก่อน จับซะก่อน นี่ครับพี่น้อง อีกแล้วครับ อีกแล้ว ใส่ถุงก่อนครับ ต้องใส่ถุง นี่ครับ ตัวที่สามแล้วครับ โอ้ย หนักตึงๆ บาดที่นี่ พี่น้องเอ้ย นี่ครับ ปลาอันนี้ครับ เอิ้นว่าหยังวะ ปลากระสง ปลา ลากระสงอีกแล้วครับ โอ้ย อีกแล้ว อีกแล้ว หมาน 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 หมานครับ ไปครับผม ลุยต่อ กล้องก็สิเปียกนะครับ ฝนตกใส่ โอ้ พี่น้อง หลังนี่ คือเป็นแนวนี้ พู้น บ้า อยู่บ่ล่ะ เบิ่งครับ โอ้ย อยู่บ่ อยู่บ่ อยู่บ่ครับ อยู่บ่ โพด คือโพด เฮ้ย ปลาไหลอีกแล้วพี่น้อง ดึงมาสิ บ่อยู่แน่นอนครับ หาเบ็ด ถ้าไม่เจออยู่ครับเนี่ย หมากเบ็ดอยู่ไสวะ นี่ครับ หลุดไปละ โกงแบบนี้บ่ค่อยอยู่ครับ โกงแบบนี้บ่อยู่ ไปครับผม ลุ้นนำกันยาวๆ โกงๆ บ่ค่อยอยู่ครับ หลังบ่โกงอะไคอยู่ หลังโกงนี่ อันนี้บ่โกง บ่โกงแบบบ่มีหยังเลยครับ เอาเว้ย ฝนก็เริ่มมาแล้วพี่น้องเอ้ย ไปครับ ก็สิถืกแต่โซนเดียวนะบ่ หม่องนั่น ถืกหม่องเดียวเลยครับ เลาะนั่น บ่ถืกครับพี่น้องเอ้ย เงียบกิ๊บ แมงอันนี้หลายหลายครับพี่น้อง เอิ้นว่าไง หินกล้วย กัดหน้ากัดตาครับ นี่ครับ ฝั่งทางนี้ปลาผือคือกันครับ ตะกี้เขาฝั่งใส่ฝั่งทางปูน เปลี่ยนฝั่งมาทางนี้ครับ โอ้ย พี่น้อง นี่ครับ เห็นบ่ครับนี่ มีฮอยดึงอยู่ครับ บ่อยู่ครับ หลุด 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 หลุดไปแล้ว เบ็ดคันนี่ได้ปลาตัวงามอยู่ครับ ปลาสดอยู่ ปลาตัวอ้วนงามสด แต่ว่าเบ็ดโฟมนี่สิได้ปลาตาย พี่น้อง ผมว่าผมใส่ไว้นี่ เบ็ดไปใส่ละบาดที่นี่ โอ้ย เกือบเหยียบนี่ครับ เบ็ดอยู่นี่ เออ บ่ถืกครับ ว่ามันเบ็ดไปใส่ ว่ามันถอนเสียไปอีก อ้ายครับผม โอ้ย เพิ่นอีก ได้เพิ่มอยู่เด้ครับ ข้างนี้ มันคือเงียบๆ เลย เงียบๆ แล้วพี่น้อง เดี๋ยววางกัน ครับ หลังนี้ก็บ่ถืกครับ เดี๋ยวผมจะสิย่างวนกลับมาเอาเบ็ด หลังนี้ก็บ่ถืกครับ โอ้ บ่ถืกเลย ทางนี้บ่ถืกเลยครับ บ่ติงบ่ย่างเลยครับ เอ้ย หลังนี้ถืกครับพี่น้อง โอ้ย ปลาหยังล่ะ อุ้ย ลาค่อน้อยครับ น้อยโพดนี่ก็ได้ โอ้ย สามตัวแรกคือจั่งใหญ่อยู่ มาตัวนี้คือน้อย เอา เก็บก่อนครับ นี่ครับผม หนองครับ สิเบิ่งหนอง เขาใส่มาแต่หม่องนี้แหละครับ หม่องทางนี้ นี่มันเป็นคลอง คลอง คลอง เดี๋ยวข้ามมาทางนี้ครับ บัดทีนี้ ทางนี้สิเป็นจั่งใดครับพี่น้อง โอ้ย ลุ้นนำกัน โอ้ นี่ครับ เป็นทาง เทิงเป็นไฮ่นาเด้อครับ ทางยังสิเป็นตามีน้ำไหลนำ มีแต่มีกบแท้วะ นี่ครับผม เบิ่งนี่ครับ เป็นคลอง คลอง เขาเอิ้นในคลอง ในคลองอะไรเขามันนี่ คลองน้ำ คลองน้ำลงไปนี่ครับ ครับ ลงไปหนอง โอ้ พี่น้อง หลังนั่นเบ็ดผมเป็นจั่งซั่นครับ แม่นหยังล่ะ อยู่บ่ครับ โอ้ย บ่อยู่ครับเนี่ย หลุด หลุดไปแล้วครับ หลุด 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 บ่ได้หลุดก็บ่เอาครับ เอ้ย เดี๋ยวนะครับ เก็บเบ็ดก่อน ไปครับผม อีกตัว นี่ครับ คลอง ถ้ามีน้ำนี่ โอ้ย ปลาแล่นดีปะเดี๋ยวนี้ ฝนตกนี่ อุ้ย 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 มื่น หลังนี่ก็บ่ถืกครับ เอ้ย เกือบคุบกบ โอ้ย พี่น้อง แมงตอมดีๆ แมงอันคุ้ยนะครับ นี่ ไฮ่นานี่เพิ่นคือบ่ดำนาว่าเสียดายนะครับ มันจะยากเกิน เขาเจ้าดักปลานะครับ นี่เขาเอิ้นใส่ลอบใส่หยังไว้ เป็นวิธีการดักปลาอีกแบบหนึ่ง โอ้ย โอ้ หลังนี่จมอีกแล้วพี่น้อง นี่ อยู่บ่ล่ะ จมสิบ่ค่อยอยู่จักเทื่อเลยนี่ โอ้ พี่น้อง อยู่ อยู่ อยู่ครับ อยู่ อยู่พี้ อยู่พี้ครับ อยู่พี้ อะไรอีกล่ะครับเนี่ย นี่ครับ เออ นี่ครับ มันต้องมีปลาไหลตลอดเลย เอาแล้วครับ ไปครับพี่น้อง ไปครับผม ปลดไปเลยครับ กินเลย โอ้ย แมงกะจ๋อ จ๋อหน้าครับ น้องเอ้ย กัดเจ็บคือหยังนี่ แมงเขาเอิ้นไว้เลย ที่มันกินกล้วยนะครับ แมงเดือก แมงหยัง กัดโคตรเจ็บเลย โอ้ย ปลดก็บ่ได้ครับ ปลาไหลตัวนี้กินเลย นะครับ ใส่ไปนี่ลังหนึ่ง โอ้ โอ้ พี่น้อง มันกัดหน้าผม ขออนุญาตครับนี่ เอ้ย ฮ่าเอ้ย กัดหน้าคน จังเลย โอ้ย แห้งเลยไหม กัดกันคักเลยวะ ไล่ก็บ่ไปครับ โอ้ย พี่น้อง แมง เขาเอิ้นแมงเดือก แมงหยัง กัดหน้าครับ โอ้ย หลังนี่ เอาอีกแล้ว นี่ครับ งอลงโค้ง โอ้ย ใส่ละ อยู่บ่ล่ะพี่น้องเอ้ย โอ้ย แมงกะกัดครับ โอ้ย ตาย ตาย กัดหนาดีครับ โอ้ย แมงกัดผม หลังนี้ นี่ครับ ปลาไหลครับ มาอีกแล้วครับ ปลาไหล ปลาไหลตัวที่สอง กินเลิกครับ ปลาไหล ตัวนี้สิปลดได้บ่ เอาครับพี่น้อง เบิ่งหลังนี่ โอ้โห โอ้ย แมง โพดปวดดอกเว้ย หลังนี้บ่ถือครับ โอ้ย ตาย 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 โอ้ยครับพี่น้อง ขออภัยพี่น้องหลายๆ แมงมันตอมมันเตือนภาพไป สิบ่นิ่งเด้อครับ แมงจ๋อแฮง กัดแบบเจ็บอีหลีครับ ใส่เหมือนหลังหนึ่งบ่ถือครับ นี่ครับ เขาเจ้าใส่เป็นรอบเป็นหยังไว้นี่ครับ อีสานบ้านเฮา โอ้ พี่น้อง ห้อยหนูนี่ครับ ขวด โอ้ มีหดหนูบาดที่นี่ โอ้ย ไปครับพี่น้อง แมงอันนี้บ่ยอมเลิกล่าเลยครับ ตอม บ่ยอมลดละเลย โอ้ พี่น้อง เบ็ดผมคือเป็นแนวนี้อีกแล้วครับ ผมสิเบิ่งเด้อครับ นี่หลังหนึ่ง หลังหนึ่งโค้งไปทางพี้ แล้วก็อีกหลังหนึ่งมุดไปทางนั้นครับ เอา ผมเบิ่งหลังนี้ก่อนครับพี่น้อง โอ้ ไปจั่งซั่นเนาะ ปลาไหลนั่นแหละครับ สิอยู่บ่ครับ เบิ่งนำกันครับ เออ อยู่ครับ อยู่ นี่ครับ ปลาไหลครับ ปลาไหลหลายหลายนี่ครับ สวยอีกแล้วครับ เอาครับ ไปเบิ่งอีกหลังหนึ่ง อีกหลังนั้นสิอยู่บ่ เบ็ดพันก็ถืกปลาไหลครับ นะครับ ผมเก็บก่อน ครับพี่น้อง เฮามาเบิ่งหลังนี้บาดที่นี่ หลังนี้พุ่น ขดอุ้มลุ่มคือกันครับ โอ้ เป็นละพี่น้องเอ้ย ส่วน อยู่บ่ โอ้ย หลังนี้บ่อยู่ครับ บ่อยู่อีหลี แสดงว่าฮูมันอยู่แถวนี้ครับ แสดงว่าดึงเข้าฮูไป หลังนี้บ่อยู่ครับ อ่ะ บ่เป็นหยังครับ พี่น้อง ผมสิเบิ่งหลังนี่ เอาอีกแล้วเด้อครับนี่ โอ้ ส่วนนี่ ส่วนปลาไหลคือ เนี่ยครับ เบ็ดไปจังซี่อีกแล้ว บ่อยู่ครับ หลุดไปครับ ไปครับพี่น้อง คุณต่อ เดี๋ยวผมจะโง่มาเก็บเอาเบ็ดครับ เบิ่งก่อนว่ามันถืกบ่ บ่ถืกครับ เพราะว่าแมงอันนี้มันดำกัดหนาดีครับ โอ้ย ไป างนี้ก็บ่ถืกนะครับ ย่างเบิ่งเบ็ดก่อนพี่น้อง บ่ไหวครับ น้ำกัดหนาดีดี โอ้ย โอ้ย คือไปจั่งซั้นครับ พี่น้องเบิ่งเบ็ดนอนอาบลาบ คือสิบ่ถืกครับ นี่ นี่ครับ หมากเบ็ด เอ้ย บ่ถืก ข้างหน้ามี ก็ยังมีแนวดึงเบ็ดครับ แม่ง โอ้ย ปลายัง เนี่ย เห็นบ่ครับ ดุบดับ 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 เอา เบิ่งนำกันครับ ปลาเข็ง ปลาเข็งอีหลีครับพี่น้อง มีฮอดปลาเข็งบาดที่นี่ เห็นบ่ ปลาเข็งอีหลีครับ นี่ครับ ปลาเข็ง โอ้ ปลาเข็งตัวงามอยู่เด้ครับนี่ โอ้ โอ้ย แม่งอันนี้ กัดหนากันครับ โอ้ย ตาย ตาย ไล่จั่งใดเนาะ บัดไล่ก็บ่ได้ นี่ครับ ปลดปลากัน เอา ครับพี่น้อง เรียบร้อย เอาพี่น้อง เดี๋ยวผมถิ่มเบ็ดไว้นี่ก่อน พาพี่น้องลุ้นก่อน โอ้ แม่ง แม่งมันกัดหนาดีครับ อุ้ย พี่น้อง เอาอีกแล้วครับนี่ ปลาเข็งอีกแล้วนี่ ไม่ โอ้ย ยอดเลยปลาเข็งนี่ พ่วน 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 โอ้ย ปลาเข็ง ใส่ปิ้งตัวนี้ครับ ปลาเข็งนี่ นี่ครับ โอ้ มาฝั่งนี่เป็นปลาเข็งครับพี่น้อง ปลาเข็งหรือว่าปลาหมอ ฝั่งบางหันปลาไหล ฝั่งแรกๆเป็นปลาค่อ มันอยู่กันเป็นโซนตัวนี้ปลา อยู่กันเป็นกลุ่ม เป็นพวกครับ เป็นพวก โอ้ มาทางปลาเข็งเว้ย ทางนี้เป็นจั่งใดครับ บ่ถืกครับ ใส่ไปใส่อีกเนี่ยพี่น้องเอ้ย เปล่ายามมันยังแม่งครับ อุ้ย เอาอีกแล้วครับ พี่น้อง นี่ ขันมาจั่งซี้ปลาไหลอีกแล้วเด้อแถวนี้ ปลาไหลอีกแล้วครับเนี่ย อยู่บ่อยู่ครับ หลังนี่ นี่ครับ บ่ค่อยอยู่ครับปลาไหล บ่ค่อยอยู่แล้ว ถืกแนวนะ เอ้ย คันเป็นแนวนะ เอาละครับ นี่ครับ หลังนี่ปลาค่อครับ ปลาค่อ ค่อน้อย ค่อน้อยมักตายตัวนี่ นี่ครับ กินเลิก หลังนี่เป็นปลาค่อ แต่ว่าตัวบ่ใหญ่ เป็นปลาค่อน้อย กินเลิกครับ ตาย เอาครับ เบิดแล้วครับ เบ็ด เดี๋ยวสรุปผลงานกันครับ บัดนี้ แม่งจ๋อ ครับผมนี่ครับ หากินแบบบ้านๆ เหมือนปลา ปลาค่อ ปลาค่อ ปลาดุก เอ้ย ปลาไหล ปลาเข็ง ปลากระสงครับ มื้อนี้ที่เฮาได้ครับ ก็ฝากเป็นกำลังใจช่องหากินแบบบ้านๆ ครับ ฝากกดไลค์กดแชร์ครับ ก็อย่าลืมนะครับ กดติดตามช่องหากินแบบบ้านๆ ครับ ก็สิมีคลิป หาอยู่หากินแบบอีสานบ้านเฮามาให้เบิ่งครับ สำหรับมื้อนี้หากินแบบบ้านๆ ต้องลาไปก่อนครับ แมงจอครับ สวัสดีครับ